హలో నమస్తే, వెల్కమ్ టు ఐరా మీడియా. నేను మీ అలంకృత. సో ప్రతిరోజు మీ ముందుకు ఇంట్రెస్టింగ్ టాపిక్స్తో నేను వస్తున్నాను కదా. సరే, ఈ రోజు కూడా ఒక వినడానికి నాకైతే సిల్లీగా ఉంటుంది, మరి మీకు ఎలా ఉంటుందో నాకైతే తెలీదు. సో ఈ రోజు మనతో పాటు హిందూ ప్రెసిడెంట్ లలిత్ కుమార్ గారు మనతో పాటు ఉన్నారు. హాయ్ సార్. నమస్తే సార్, నేను ఒక క్వశ్చన్ అడుగుతాను, మీరేం ఫీల్ అవ్వద్దు దానికి. అస్సలు. అంటే బేసిక్గా మనం బయటికి వెళ్ళేటప్పుడు తుమ్ముతాం, ఎవరైనా నార్మల్గా ముక్కులో ఏదో అడ్డుపడో సంథింగ్ ఏదో. అప్పుడు తుమ్మినప్పుడు అరే వెళ్ళకూడదు, మంచి జరగదు, ఇంట్లో కూర్చొని జరిసేపు 5 నిమిషాలు అయినాక పో అంటారు. ఇది వాస్తవమా, అవాస్తవమా, నమ్మకమా, మూఢనమ్మకం, ఏం సార్ ఇది? ఒకటేనమ్మా, నమ్మకానికి మూఢనమ్మకానికి చిన్న తేడా ఏంటి అంటే, మనని ఇబ్బంది పెట్టేది ఏదైతే ఉందో మనల్ని కానీ మన వల్ల పక్క వాళ్ళకి కానీ దాన్నే మూఢనమ్మకం అంటారు. అయితే ఈ తుమ్మితే ప్రయాణాలు వాయిదా వేసుకోవాలి, లేకపోతే కాసేపు ఆగి వెళ్ళటం ఏదైతే ఉందో దీని వెనకాల ఉన్న సాంకేతిక కారణం మనకు తెలియకపోవటం వలన మనం దీన్ని మూఢనమ్మకం కింద తీసుకుంటున్నాం. నిజానికి సైన్స్ ఈ రోజు ఉన్నంత అప్డేటెడ్గా ఆ రోజు లేదు. కాబట్టి బహుశా వాళ్ళు చెప్పే విధానంలో తేడా వల్ల అది ఈరోజు మనకి మూఢనమ్మకంగా స్థిరపడిపోయింది. కానీ దాని వెనక కూడా ఆలోచిస్తే సైన్స్ ఉంటుంది. ఆ సైన్స్ ఏంటి అనేది చూసుకుంటే ఫస్ట్ కాన్సెప్ట్ హైజీన్. ఈరోజు కరోనా వచ్చిన తర్వాత తుమ్మితే ఎంత ప్రమాదమో జనాలకు అందరికీ అర్థమైంది. ఆ రోజుల్లో కూడా అదే ప్రమాదకరమైన స్థితి ఉంటుంది. ఎందుకంటే తుమ్మినప్పుడు వాడికి జలుబే ఉందో లేకపోతే వేరే జబ్బులే ఉన్నాయో తెలియదు. కాబట్టి ఎవరన్నా ప్రయాణంలో వెళ్ళేటప్పుడు తుమ్మితే ఆ వైరస్ అతనికి అటాక్ అయింది అనుకోండి, ఆ రోజుల్లో అంత వైద్యం డెవలప్ అవ్వలేదు. అండ్ మోర్ ఓవర్ వ్యక్తులు నడుచుకుంటూ వెళ్ళాలి, చాలా దూర ప్రయాణాలు చేయాల్సి వచ్చేది. దారిలోకి వెళ్ళిన తర్వాత ఏదైనా అనారోగ్యమో సుస్థినో చేస్తే ఇప్పుడు వైరస్ వల్ల అతను దారిలో ఇబ్బంది పడతాడు కదా. ఆ ఉద్దేశంతో ప్రయాణం ఈ రోజుకు వాయిదా వేసుకో అని చెప్పేవాళ్ళు. అట్ ద సేమ్ టైం ఇంకో లాజిక్ ఏంటి అంటే, ఇక్కడ టెక్నికల్గా చూసుకుంటే ఒక వ్యక్తి తుమ్మినప్పుడు కొన్ని ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ గుండె పనిచేయటం ఆగుతుంది, మళ్ళీ ఆగి పనిచేస్తుంది. కాబట్టి ఆ ప్రయాణాలు ఏవైతే సాగిస్తారో, ఇందాక చెప్పా కదా, నడుచుకుంటూ ప్రయాణాలు చేసేవాళ్ళు మోస్ట్ ఆఫ్ ది పీపుల్. అండ్ లేదంటే ఎడ్ల బళ్ళు, గుర్రపు బళ్ళు, ఇట్లా గుండె ఆగి పనిచేసే ప్రక్రియలో కనుక అతను వెంటనే నడక మొదలు పెడితే ఏమో ఆయాసానికి అది స్ట్రోక్గా మారచ్చు, లేకపోతే దారిలో ఇంకేదైనా జరగకూడదు జరగవచ్చు. కాబట్టి పెద్దవాళ్ళు ఏం చెప్పారంటే ఒక 2 నిమిషాలు ఆగేసి కొంచెం ఒక వాటర్ కానీ ఏదైనా తాగి వెళ్ళు అని చెప్పారు. దీని వెనకాల ఇంత రీజనింగ్ ఉంది. కానీ ఈ రీజనింగ్ మనకు అర్థం కానప్పుడు ఎట్లా ఉంటుందంటే, తుమ్మితే ఏమన్నా అయిద్దా అని చెప్పేసి అంటారు. ఏమి అవ్వకపోవచ్చు, బట్ ఇన్ వర్స్ట్ కేసు ఏదైనా అయితే ఒక ప్రాణం వాల్యూ కదా. ఒక ప్రాణం అంటే కేవలం ఒక వ్యక్తితో పోయేది కాదు, ఒక కుటుంబం మొత్తానికి అది ఎఫెక్ట్ అవుతుంది. కాబట్టి వాళ్ళు జాగ్రత్తగా ఉండమని చెప్పారు. ఆ జాగ్రత్త పాటించడం వల్ల మీకు వచ్చిన నష్టం ఏం లేదుగా. మేబీ ఒక 5 minutes డిలే అనుకోండి, హార్డ్లీ. అంటే దీని వెనకాలన్న ఈ రీజన్ అయితే తెలీదు, కానీ వాళ్ళు దాన్ని ఎలాగ మార్చారు, వెళ్తే చెడు జరుగుతుంది, అనుకున్న పనులు అవ్వకపోవచ్చు అనేది. కొంతమంది ఎట్లా ఉంటారంటేనమ్మా, మనకేదో జరుగుతుంది అంటే దాన్ని అంత సీరియస్గా తీసుకోరు. నేను ఫిట్గా ఉన్నాను కదా అని ఒక కాన్ఫిడెన్స్ ఉంటుంది వాళ్ళకి. కాబట్టి వాళ్ళకి ఏం చెప్పారంటే, నువ్వు తుమ్మినప్పుడు ప్రయాణం చేస్తే నీకు పనులు అవ్వవు, అనుకున్న పనులు అని చెప్పేసి ఏదో ఒక లాజిక్ అడ్డం పెట్టారు. దీన్ని ఎందుకు అంటే కేవలం రెస్ట్రిక్ట్ చేయడానికి, వాళ్ళకి ఏదో ఒక సెంటిమెంట్ పెడితే వాళ్ళు ఆగుతారు నాకు ఆలోచనతో పెట్టారు. అంతే తప్ప దాని వెనకాల మనం ఊహించుకునేంత మూఢత్వం లేదు. మన పెద్దవాళ్ళు అంత మూర్ఖులు కూడా కాదు. మన పూర్వీకులు మనందరికంటే కూడా చాలా విచక్షణ కలిగిన వాళ్ళు వీలైనంత మంచిగానే చెప్పారు. ఒకవేళ నిజంగానే ఏదన్నా మూఢనమ్మకాలు కనుక వాళ్ళు చెప్పుంటే ఆ మూఢనమ్మకాలు విడిచిపెడతానికి హిందువులు ఎప్పుడు సిద్ధంగానే ఉన్నారు. ఈ రోజుకు కూడా మూఢనమ్మకాలని పాటిస్తూ, ఆ మూఢనమ్మకాలు మా మత గ్రంథం చెప్పింది కాబట్టి మేము దాన్నే పట్టుకుని వేలాడతామని చెప్పే మతాలు చాలా ఉన్నాయి. వాళ్ళతో పోలిస్తే హిందువులు చాలా సంస్కరణవాదులు. సార్, ఇప్పుడు మూఢనమ్మకాలు, ఈ తుమ్మితే బయటకు వెళ్ళడం అనేది మన ఒక హిందువులే కాదు, ఇటు ముస్లిమ్స్, ఇటు క్రైస్తవులు అందరూ ఫాలో అవుతున్నారు దీన్ని. మేబీ ఫాలో అయితే అవుతుండొచ్చు. కానీ సనాతన ధర్మంలో మన పెద్దలు చెప్పిన దాని వెనకైతే గనక శాస్త్రీయంగా ఉన్నది ఈ 2 కారణాలు. ఒకటి హైజీన్ అండ్ హెల్త్, అంతే. సో దీని గురించి ఇంకా అంటే అప్పట్లోనే ఉన్న నిజాలు, వాస్తవాలు అందరికీ తెలుసు. వాళ్ళు అంత అన్ఎడ్యుకేటెడ్ అయిన అప్పటి రోజుల్లో దీనివల్ల ఇలా అన్ఎడ్యుకేటెడ్ అనే మాట కూడా మనం వాడకూడదు. ఎందుకంటే వాళ్ళు ఆ రోజు చదువుకున్న చదువులు ఏవైతే ఉన్నాయో అప్పటికి అవి గొప్ప చదువులే. అప్పటికే కాదు, ఇప్పటికీ కూడా వాళ్ళు చెప్పిన మాటలు అవుట్డేటెడ్ అయిపోకుండా ఉన్నాయి అంటే ఖచ్చితంగా వాళ్ళు చదువుకున్న చదువులు గొప్ప చదువులే. అయితే ఈరోజు మనం చదువుకున్నట్లు వాళ్ళు ఫిజిక్స్ లేకపోతే కెమిస్ట్రీ, మ్యాథ్స్, కామర్స్ ఇట్లా చదువుకోలేదు. వాళ్ళు చదువుకున్న విధానం వేరు, వాళ్ళు చదువుకున్న సబ్జెక్ట్స్ వేరు. ఈవెన్ మనమే చూసుకుంటే ఒక 30 years బ్యాక్ ఉన్న ఎడ్యుకేషన్ సిస్టమ్ ఇప్పుడు లేదు, మనకు మారిపోయింది.
సరే అదే సార్ నేను అంటున్నా అప్పట్లో అసలు దీని వెనకాల ఉన్న అసలు నిజం అది. కానీ ముందు ముందు మనం డెవలప్ అయ్యే కొద్దీ మన చదువులు పెరిగే కొద్దీ అవేవి వాస్తవాలు తెలుసుకోకుండా ఇలాంటి మూఢనమ్మకాలను నమ్ముకుంటూ ముందుకెళ్తున్నాం కదా. ఇక్కడ ఒక చిన్న లాజిక్ చెప్పాలమ్మా. చదువు కాలం మారే కొద్దిగా ఎట్లా మారింది అంటే, అగస్త్య సంహిత అని ఒక పుస్తకం ఉంది, ఒక గ్రంథం ఉంది. ఆ గ్రంథంలో అగస్త్య మహర్షి బ్యాటరీ ఎట్లా తయారు చేయాలో చూపించారు. ఆ బ్యాటరీ తయారు చేయటం కోసం ఆయన కొన్ని ముడి సరుకులు చెప్పారు ఆ శ్లోకంలోనే. కాష్టం అని, తామ్రం అని, సికిగ్రీవం అని ఇట్లా చెప్పారు. కాష్టం అంటే చెక్క పొడి, తామ్రం అంటే రాగి ప్లేట్లు. ఇప్పుడు మనకి బ్యాటరీలు ఎట్లయితే వాడతారు కదా, అట్లాగే చెప్పారు. అయితే దీని మీద నిజంగానే ప్రయోగం చేసి నేను తయారు చేస్తాను, దీన్ని బట్టి ఈ పూర్వీకులు చెప్పిన మాటలు నిజమా అబద్ధమా తేల్చుకుంటానని పిఎన్ హోలే అని ఒక ప్రొఫెసర్ ప్రయోగం మొదలుపెట్టారు. ఆయనకి అన్ని దొరికినాయి, ఒక్క సికిగ్రీవం మాత్రం దొరకల. సికిగ్రీవము అంటే ఏంటి అంటే యాక్చువల్లీ దాని అర్థము నెమలి కంఠము. దానికి ఆయన దొరకలేదు, ఎందుకంటే నెమలిని చంపితే కేసు కదా. సో దాంతో ఆయన ఏం చేశారంటే కొద్ది కాలం వాయిదా వేసి దగ్గరలో ఉన్న ఒక జూకి వెళ్ళి ఆ జూ క్యూరేటర్కి ఒక లెటర్ పెట్టారు. ఎప్పుడన్నా మీ జూ పార్క్లో ఒక నెమలి చనిపోతే కనుక నాకు దాన్ని ఇవ్వండి, ఒక ప్రయోగం పర్పస్లో కావాలి అని చెప్పేసి. సరే దాని అదృష్టం బాగుందో మరి ఈయన అదృష్టం బాగుందో, ఒక 6 నెలలు ఏ నెమలి సావలేదు. ఈలోపు ఒక ఆయుర్వేదం డాక్టర్ ఆయన కలిశారు. ఆయనకి కలిస్తే ఏమేంటి ఎంతవరకు వచ్చింది మీ ప్రయోగం అని చెప్పేసి అడిగారు. అడిగితే ఈయన చెప్పారట అన్ని దొరికినండి, ఒక్క సికిగ్రీవమే దొరకలేదు అని చెప్పేసి అన్నారట. అదే భలే పని అండి, సికిగ్రీవం కావాలంటే నన్ను అడిగితే నేను ఇచ్చేవాడిని కదా, మీకు దొరకపోవటం ఏంటి అన్నారంట. అయ్యి బాబు మీ దగ్గర ఉందా, అట్లా అనఫిషియల్గా తీసుకుంటే మళ్ళీ కేసులు అవుతాయేమో అన్నారట. దానికి కేసులు ఎందుకు అవుతాయి అంటే సికిగ్రీవం అంటే మరి నెమల మేడే కదా అన్నారట. చంపేశారు పోండి, నెమల మేడ అనుకుని నిజంగానే ఒక నెమలి చంపి తీసుకొచ్చేసేవాళ్ళు అన్యాయంగా. సికిగ్రీవము అంటే నెమలి కంఠము కాదు, నెమలి కంఠం రంగులో ఉండే ఒక ఎలిమెంట్ అది. నెమలి కంఠం రంగులో ఏముంటుంది, కాపర్ సల్ఫేట్. ఆ కాపర్ సల్ఫేట్ అనేది నెమలి కంఠం రంగులోనే ఉంటుంది, కాబట్టి దాన్ని కాపర్ సల్ఫేట్ అంటారు అని చెప్పేసి ఆయన క్లారిటీ ఇచ్చారు. ఇచ్చిన తర్వాత ఆయన దాంతో ఆ ప్రయోగం సక్సెస్ అయ్యారు, చేశారు. అది సో ఇప్పుడున్న టర్మినాలజీ ప్రకారం కాపర్ సల్ఫేట్ గురించి అగస్త్య సంహితలో రాయలేదు కాబట్టి అగస్త్యుడు చెప్పింది మూఢత్వం అంటే ఎవడేం చేస్తాడు దానికి లాజిక్ లేదు. కాబట్టి సైన్స్ ఆ రోజు ఉన్నట్టు ఈ రోజు లేదు, ఈ రోజు ఉన్నట్టు ఇంకో 10 సంవత్సరాల తర్వాత ఉంటుందని గ్యారంటీ లేదు. ఒకప్పుడు మనకి చెప్పారు నైస్ ట్యాబ్లెట్లు అని చెప్పేసి, నిమ్స్లో డ్రగ్ ఇచ్చేవాళ్ళు, క్రోసిన్ ట్యాబ్లెట్లు వాడమన్నారు. అంతకుముందు పెన్సిలిన్ అని చెప్పేవాళ్ళు. అప్పటికప్పుడు అవే గొప్ప అనుకున్నారు, కానీ ఆ తర్వాత అవన్నీ అవుట్డేటెడ్ అయిపోలేదు. ఎందుకు మొన్న కోవిడ్ టైంలో కూడా రెమ్డెసివిర్ ఇంజెక్షన్ గురించి చెప్పారు. కరోనాకి సర్వరోగ నివారణ జిందా తెలిసిమతలాగా రెమ్డెసివిర్ ఇంజెక్షన్ చేయడం అన్నిటికీ ముందు అన్నట్టు చేశారు. కొద్ది రోజులు కూడా గడవలేదు, ఈ రెమ్డెసివిర్ వాడటం వల్ల బ్లాక్ ఫంగస్ అనే వైరస్ వస్తుంది కొత్తదని చెప్పేసి దాన్ని వాడొద్దని చెప్పేసి చెప్పారు. ఎందుకు మరి ఆ డ్రగ్ అంత అవుట్డేట్ అయిపోయింది? మీరు ఎంతో అడ్వాన్స్డ్ అనుకున్న సైన్సే రోజు రోజుకి అప్డేట్ అయిపోతుంది. 4 రోజులకు పోతే మందు 4 రోజులు పోయిన తర్వాత విషం అయిపోతుంది కదా. మరి శాస్త్రం మాత్రం ఇప్పుడు మీరు కోరుకున్నట్టు అప్పుడు లేదు అని చెప్పేసి మీరు ఎందుకు వెటకారాలు చేస్తున్నారు? శాస్త్రాన్ని ఎవరు రాశారు? మన పూర్వీకులేగా. దాన్ని కొంచెం పాజిటివ్ యాంగిల్ అర్థం చేసుకుని మనం ప్రయోగం చేస్తే మేబీ ఆ ఫలితాలు మనం ఇప్పుడు కూడా పొందొచ్చాము. కేవలం ఇది మూఢత్వం అనే ముద్ర వేసేసి, సనాతన ధర్మం అనే ఒక పేరు వేసేసి, మన ధర్మానికి మనకే తెలియకుండా మన వేలుతోనే మన కళ్ళు పొడిపిస్తున్నారు. జాగ్రత్త హిందువులారా. ఈ మూఢనమ్మకాలు ఇవన్నీ తుమ్మితే బయటకు వెళ్ళడం, అది గుండె ఆగిపోవడం వల్ల కొంచెంసేపు ఇంట్లో బ్రేక్ తీసుకుని వెళ్ళడం అని చెప్పడం, కానీ దానికి ఇంత పెద్ద చరిత్రలు వేసి మంచి పనులు అవ్వవు అది అని చెప్తుంటారు. సో గైస్ చూసారు కదా, మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం ఐరా మీడియాని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. మీకు ఇంకేమైనా డౌట్స్ ఉంటే కింద కామెంట్లో పెట్టండి. థ్యాంక్ యూ సో మచ్. హాయ్ ఫ్రెండ్స్, మా ఛానల్లో అన్ని వీడియోస్ మిస్ కాకుండా చూడాలి అనుకుంటే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ ఐకాన్ని ప్రెస్ చేయండి. లైక్, షేర్, కమెంట్.